హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఒకటి ఫుల్ ప్రాజెక్ట్ అని ఉంటుంది, ఇంకొకటి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. రెండింటిని ఇంపోర్ట్ చేసుకోండి. ఇంపోర్ట్ చేసుకున్న తర్వాత ఈ విధంగా వస్తుంది. సో ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇక్కడ 7 మిల్లీ సెకండ్ దగ్గర బీట్ మార్క్ ఉంది కదా, అక్కడ నుంచి లిరికల్ రాసుకోవాలి ముందుగా. లేదంటే లిరికల్ ప్రాజెక్ట్ ఉంటుంది, అక్కడ నుంచి డౌన్లోడ్ చేసుకొని యాడ్ చేసుకోవచ్చు. కానీ ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూపిస్తాను చూడండి ఫ్రెండ్స్. ప్లస్ ఐకాన్, టెక్స్ట్, ఇక్కడ టెక్స్ట్ రాసుకోవాలి ఇలా. ఇలా రాసుకొని మీకు ఏం పార్ట్స్ నచ్చితే ఆ పార్ట్స్ యాడ్ చేసుకోండి. నేను ఈ పార్ట్స్ యాడ్ చేసుకుంటున్నా. కొంచెం ఇట్లా చేసి కలర్ ఏమో కింద కలర్ని టచ్ చేసి డబల్ కలర్ సెలెక్ట్ చేసుకోండి. ఇటు బ్లాక్ ఉంది కదా, దీన్ని టచ్ చేసి గులాబీ కలర్, అండ్ ఇటు లాస్ట్ ఉన్నది కదా వైట్ కలర్, దాన్ని టచ్ చేసి ఏదో ఒకటి మీకు నచ్చిన పాయింట్స్ని కలర్ని యూజ్ చేసుకోవచ్చు. ఇలా చేసి ఇప్పుడు బ్యాక్ వచ్చి దీన్ని ముందుగా లాస్ట్ వరకు ఇలా డ్రాగ్ చేసుకొని ఇప్పుడు ఏం చేస్తారంటే ఇక్కడ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 బీట్ మార్క్ దగ్గర కట్ చేసి ఇక్కడ జస్ట్ సాంగ్ వినాలి చేంజ్ చేసుకోవాలి. సాంగ్ వినాలి చేంజ్ చేసుకోవాలి, అంతే. సింపుల్ ఉంటుంది ఫ్రెండ్స్. ఇలా 1 by 1 మొత్తం యాడ్ చేసుకోండి. 1 by 1 నేను మొత్తం చెప్తూ పోతే టైం ఎక్కువ అవుతుంది ఫ్రెండ్స్. సో ఇలా మొత్తం ఇక్కడ కట్ చేసుకోవాలి, లిరికల్ రాసుకోవాలి. ఇలా 1 by 1 మొత్తం కట్ చేసి లిరికల్ రాసుకోండి. సో ఇప్పుడు దీనికి అది లిరికల్కి సెక్ ఎఫెక్ట్ ఎలా యాడ్ చేయాలో చూపిస్తా. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. ఫస్ట్ దీన్ని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి, కాపీ లేయర్. బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇక్కడ దీనికి పేస్ట్ చేసుకోండి. పేస్ట్ అంటే పేస్ట్ టైల్ పక్కన టెక్స్ట్ తీసేసి పేస్ట్ చేసుకోండి. సింపుల్ ఫ్రెండ్స్, ఇలా వచ్చేస్తుంది. చూసారు కదా. ఇప్పుడు దీనికి ఫోటో యాడ్ చేద్దాం. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఒక ఫోటో ఇస్తాను ఫ్రెండ్స్, ఆ ఫోటోని యాడ్ చేసుకోండి. లేదా మీకు నచ్చిన ఏదైనా ఫోటోని యాడ్ చేసుకోవచ్చు. సో నేను ఈ ఫోటోని యాడ్ చేసుకుంటున్నా. దీన్ని రొటేట్ చేయాలి 90 degrees. ఇలా రొటేట్ చేసి జూమ్ చేసుకోండి. ఇట్లా మొత్తం వచ్చేలాగా చూసుకొని ఇట్లా జూమ్ చేసుకోండి. జూమ్ చేసి కిందికి తీసుకురండి ఇట్లా. ఇప్పుడు ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సింపుల్ ఉంటుంది వీడియో. లిరికల్ ఎందుకంటే మొత్తం ఇది డిలీట్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం డిలీట్ చేసిన ముందుగా ఈ ఫోటోని లాస్ట్ వరకు ఇట్లా డ్రాగ్ చేసుకోండి. లాస్ట్ వరకు డ్రాగ్ చేసి కొంచెం ఫోటోకి సాచురేషన్ యాడ్ చేద్దాం. కొంచెం బాగా కనిపిస్తుంది. ఇంకా ఇట్లా కొంచెం ఎక్కువ వద్దు కానీ ఒక 20-25 దాకా యాడ్ చేసుకోండి. రేడియేషన్ ఇంత చాలు, 1.25 ఇంత పెట్టేస్తే చాలు. సో ఇప్పుడు లిరికల్ యాడ్ చేద్దాం. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇక్కడ మొత్తం ఆల్ సెలెక్ట్ చేసుకొని కాపీ 14 లేయర్స్ అని ఉంటుంది, ట్యాప్ చేసుకోండి. ట్యాప్ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇక్కడ 7 సెకండ్ నుంచి పేస్ట్ చేసుకోండి. పేస్ట్ సింపుల్ ఫ్రెండ్స్, ఇలా వచ్చేస్తుంది. సో ఇలా
వీడియో ఎలా అనిపించిందో కామెంట్ చేయండి ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ని యాక్టివేట్ చేయడం మాత్రం అస్సలు మర్చిపోకండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, వీడియో ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది కదా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.